오랜만에 나오니까 어때? 너무 좋아? 원래 있어? 응? 먹어졌어? 좋다. 이거는 비비고인가요? 요새 비비고가 마음에 떠가지고. 왜요? 좀 지겨워져가지고. 지겨워져가지고요? 새로운 곳을 뚫었지. 반찬집? 국 전문점. 국 전문점? 돌멩이 찾았어. 돌멩이 찾았어? 저기 꼬야가 보인다. 이거 봐봐. 야. 미안해. 서연이 엄마 거. 답은 어떻게 되는지 볼래? 대단인데? 알아봐, 저거로. 툭! 여기 문을 닫고 들어가네. 오! 문 닫는다, 문 닫는다. 아, 문 닫고 어디? 문 닫고 들어갔어, 여기.
그렇죠. 숫자 2. 숫자 2. 하나만 때문에가 후회가 일공이로 먹는다고 두. 볼까? 그러면 달빛은 어디지? 하늘 습관이 내려와. 이거랑 그리고 아니면 아니면 얼마나 심했단 거야. 잠깐 피자 빈대떡이 됐어. no. 하나, 둘, 셋. no. I'm sorry 해야지. I'm sorry 해야지. I'm sorry. 놀래켜 줄까? 얘들아, 선물이 있어. 일로 와봐. 개구리. 아기 개구리야. 안 무서워. 물지 않아. 잘 가. 집에 가고 싶나 봐. 안녕. 개구리 노래 불러줄까? 개구리 나쁜 나왔다. 개구리 노래를 한다. 아들 성장은 우리 다 모여서. 앞으로 어떻게 숨지? 여기 있기라. 아빠 머리띠를 찾았어? 그렇구나. 자, 그럼 우리 오랜만에 놀이 할까? 먹는 거냐? 사과, 과자, 자동차, 과일. 시작. 자동차는 냠냠이야? 자동차는 뭐야? 남녀면서 삐기. 자, 시작. 자동차, 과일. 알았어. 엄마 배고 싶어요. 개구리 손가락 몇 개야? 하나, 둘, 셋, 네 개밖에 안 돼. 왜? 엄마 여기 그리고 손가락 끝에 동그랗게 숟가락처럼 갖고 다니네. 엄마 그런다. 개구리가 움직일 때 뒷다리가 길어지면서 앞으로 간다.
집에 가자 이제. 얘들아 안녕. 집에 가자. 네, 잘 놀았습니다. 감사합니다. 네네. 아, 예, 감사합니다. 또 전화 드리겠습니다. 감사합니다. 네, 네, 감사합니다. 아.